जय राधा माधवा कुंज बिहारी। जय राधा माधवा कुंज बिहारी। जय गोपी जन वल्लभा गिरिवरधारी। गोपी जन वल्लभा गिरिवरधारी। हेलो। यशोदानंदन व्रज जन रंजन। यशोदानंदन व्रज जन रंजन। यमुना तीरा वनचारी। यमुना तीरा वनचारी। जय राधा माधवा कुंज बिहारी। जय राधा माधवा कुंज बिहारी। हरे कृष्णा हरे कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे हरे
Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare. Om Namo Bhagavate Vasudevaya. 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 Narayanam Namaskritya Narayanam Namaskritya Naram Chaiva Narottamam Devim Saraswati Vyasam Devim Saraswati Saraswati Vyasam Iraye Tato Jayamudiraye Nashta Prayeshu Abhadra Nashtaprayeshu Abhadreshu Devaya Nityam Bhagavate Sevaya. Bhagavati Uttama-shloke Bhagavati Uttama-shloke Bhaktir Bhavati Naishtiki. Bhaktir-bhavati naistiki. వాల్యూమ్ తక్కువ ఉందా ఇక్కడ నుండి? ఎస్ ప్రభుజీ కొంచెం తక్కువ ఉంది. ఉండి తక్కువ వస్తుంది ప్రభు. ఇది బ్యాండ్విడ్త్ లో అని వస్తుంది ప్రభుజీ.
అహో బకీయం స్తనకాలకూటం అహో బకీయం స్తనకాలకూటం అహో బకీయం స్తనకాలకూటం అహో బకీయం స్తనకాలకూటం జిగాంసయా పాయయత్ అప్పి అసాధ్వి జిఘాంసయా జిగాంసయా పాయయదపి అసాధ్వి జిఘాంసయా పాయయదపసాధ్వి జిగాంసయా పాయయత్ అపి అసాధ్వి జిఘాంసయా పాయయదపసాధ్వి లేభే గతిం దాత్ర్యుచితాం తతో అన్యం లేభే దాత్ర్యుచితాన్యం లేభే గతిం దాత్ర్యుచితాం తతోన్యాం లేభేధ్యాత్ర్యుచితాన్యం తం వా దయాళుం శరణం వ్రజేమ దయాళుం శరణం వ్రజేమ అహో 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 బకి బకి రాక్షసి పూతన రాక్షసి పూతన యం ఎవరైతే తన స్తనము యొక్క కాలకూటం భయంకరమగు విషము జిగాంసయ ద్వేషముతో అపాయయత్ పాయయత్ ఒసగెను అపి అయినప్పటికీ సాధ్వి విశ్వాసహీనురాలు లేభే పొందెను గమ్యమును ధాత్రి ఉచితం దాదికి సరి అయిన స్థానమును తతః అతనికి మించి అన్యం ఇతరుడు ఎవ్వరిని నిక్కముగా దయాళుం దయాపూర్ణుడు శరణమును నేను గై కొనగలను ఓహో విశ్వాసహీనురాలై తన స్థనము నుండి భయంకరమగు విషమును త్రాపుటకు సిద్ధపడినప్పటికీ రాక్షసికి పూతనకు తల్లి స్థానమును ఎవరు ఒసగిరో అట్టివానికి మించిన దయాపూర్ణుడు వేరొక్కని నేనెట్లు ఆశ్రయించగలను. అహో శ్వాసహీనురాలై తన స్తనము నుండి భయంకరమగు విషమును త్రాపుటకు సిద్ధపడినప్పటికీ రాక్షసికి పూతనకు తల్లి స్థానమును ఎవరు ఒసగిరో అట్టివానికి మించిన దయాపూర్ణుడు వేరొక్కని నెట్లు ఆశ్రయించగలను.
ఓకే, యశోదామాతది చదవండి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ధన్యవాద ప్రణామం ప్రభుజీ. భాష్యము. శ్రీకృష్ణ భగవానుని పరమ దయాళత్వమునకు అనగా చివరికి తన శత్రువు పట్ల సైతము ఇచ్చట ఒక ఉదాహరణ వసగబడినది. విషము నుండైనను అమృతమును గునినట్లుగా ఘనమైన బుద్ధి కలిగిన వాడు సంశయాస్పదమైన స్వభావం నుండి కూడా శుభ లక్షణములనే చెప్పబడినది. శైశవమున శ్రీకృష్ణుడు పోతనచే కాలకోట విషమును వసగబడును. అద్భుతమగు ఆ శిశువు ఆ రాక్షసి చంప యత్నించెను. భగవానుడు శిశువు యొక్క పాత్ర పోషణము కావించుచున్నను భగవానుని కన్నను ఏమాత్రము తక్కువ కాబోడని ఎరుగుట దానికి రాక్షైన కారణమున సాధ్యపడలేదు. భక్తురాలకు యశోదకు ముదమున కలిగించుటై బాలునికి మారినంత మాత్రమున దేవదేవునిగా అతని విలువ తరగదు. ఆ దేవదేవుడు బాలుని రూపమునే పొందవచ్చును, లేదా మానవేతర రూపమును పొందవచ్చును. అది కించిత్ కూడా భేదము కలిగించజాలదు. అతడు ఎల్లవేళలా దేవదేవుడు. తీవ్ర తపస్సుతో జీవుడు ఎంతగా శక్తిమంతుడైనప్పటికీ దేవదేవునితో ఎన్నడును సమానుడు కాజాలడు. తన స్తనము నుండి పాలు త్రాగినించుచు ప్రేమమయురాలుగా తల్లి అయినట్లుగా నటించిన కారణమున పూతనకు శ్రీకృష్ణుడు తల్లి స్థానము అనగా మాతృత్వము నొసగను. జీవుని అతి చిన్న యోగ్యతనైనను భగవానుడు అంగీకరించి అతనికి అత్యున్నత వరదానమును నొసగను. అది ఆ దేవదేవుని నైజము యొక్క ప్రామాణికత. కావున భగవానుడు తప్ప వేరెవరును చరమాశ్రయము కాగలరు. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రెష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభో నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఉద్ధవుడు విదురుడు ప్రశ్నకి వాళ్ళు సమాధానం భగవంతుడి గురించి. సో వాళ్ళు ఫస్ట్గా వాళ్ళు భగవంతుడి గురించి స్మరించే ఆరంభం చేసినప్పుడే వాళ్ళు ఒక దివ్య లక్షణాలు వాళ్ళు వ్యక్తం చేశారు. సో విదురుడు దాని నుండి త్వరనే వాళ్ళకు అవగాహనమైంది. సామాన్య భక్తుడు కాదు ఉద్ధవుడు, అంత ఆత్మీయ భక్తుడు భగవంతునికి. భగవంతుడి గురించి ప్రశ్నించే త్వరనే వాళ్ళు ఆ దివ్య లక్షణాలు వాళ్ళు వ్యక్తం చేశారు. అది అత్య ఆనందంతో వాళ్ళ కళ్ళ నుండి వాళ్ళకి నీళ్లు, ఇంకొకటి వాళ్ళ గొంతుల వాళ్ళ వాయిస్ శబ్దం ఒక ఇది చేంజెస్ అంతా వాళ్ళకి అనిపించింది వాళ్ళకి విదురుడికి. సో అది ఒకటి నటన కాదు, అది సహజంగా వచ్చే చాలా అడ్వాన్స్ స్టేజ్లో భక్తుల్లో కనిపించింది. సో దాన్ని మనం నేర్చుకోవాలి, దాన్ని ఎంతో నేర్చుకుంటాం జీవనంలో.
అలాగనే ఇది కూడా నేర్చుకునేది భగవంతుని కోసం మనము ఏడుపు వచ్చేదో ఇంకొకటి దేహ కంపనం అనేది అంతా నేర్చుకునే అనేది కాదు. అది సహజంగా అది అడ్వాన్స్ స్టేజ్లో ఉండే శుద్ధ భక్తుల లక్షణాలు. న్యాచురల్గా న్యాచురల్ ఫీలింగ్స్, న్యాచురల్ ఎమోషన్స్ అది. సో అది ఇప్పుడు దేవర్లా ఉద్ధవుడిలా అది ఉన్నాయి. సో సో దాంతోపాటు వాళ్ళు భగవంతుల స్మరణ, వాళ్ళు చెప్తున్నారు భగవంతుడు దివ్య లీలలో దాన్ని స్మరించుకొని విద్యుడికి చెప్తున్నారు. ఇప్పుడు భగవంతుడ ఒక దివ్య గుణం దయ. భగవంతుడికి సహజంగా భగవంతుడు అంశమే. మమైవాంశో జీవలోకే జీవభూత సనాతన మనాషష్టాని ఇంద్రియాణి ప్రకృతిం స్వాం ప్రకృతి కర్షతి. సో మనం మూలంగా భగవంతుడ శ్రీకృష్ణుడ నిత్య అంశం, భగవంతుడ నిత్య సేవకులు. సో అయితే భగవంతుడు నిత్య సేవకులు. భగవంతుడు ఇంకొక వైపు భగవంతుడు చెప్పేది సర్వయోనీషు కౌంతేయ. సో ఎన్ని జీవరాశులు ఉన్నాయి, సర్వయోనీషు కౌంతేయ. మూర్తయ సంభవంతియ, ఎన్ని దేహాల్లో ఉన్నారు భౌతిక జగత్లో. చేపలు, చెట్లు, వృక్షము, పక్షులు, పశువులు, మనుజులు, దేవతలు, ఇంత వేరే వేరే విధంగా మనము ఈ దేహంని పొందాము. ఈ దేహం అనేది ఒకటి మనకు ఒకటి వస్త్రం. వాసాంసి జీర్ణాన్ని యథావిహాయ నవాని గృహణాతి నరోపర. సో భగవంతుడు ఇది ఒక వస్త్రం, ఇది వస్త్రం అంటే. సో ఇది మార్చుతూ ఉంటాం, మారుతాం. ఆ మార్చేదని మనం మృత్యు. సో జన్మ మృత్యు జరా వ్యాధి. సో జన్మ మృత్యు అయినాక మనకి కొత్త శరీరం దొరుకుతుంది. దేహినో అస్మిన్ యథా దేహే కౌమారం యవ్వనం తథా దేహాంతర ప్రాప్తి ధీరస్తత్ర నమోహ్యతి. సో ఈ దేహం మార్చేది ఇది. ఈ దేహంలోనే, ఈ ఒక జీవనమానంలోనే మనం ఎంతో దేహాలు మార్చాము. చిన్న పాపగా, తర్వాత ఒక కుమారుడు, కుమార్తె, తర్వాత యవనావస్థ, తర్వాత వృద్ధావస్థ. సో ఇది దేహము మార్పు అనేది ఇది ఒకటి భౌతిక ప్రకృతి యొక్క నియమం. ఇది షడ్వికారం, ఇది వికారం చేంజ్ అవుతుంది. సో అంతిమమైన ఒకటి, అంత్యమైన ఒక మార్పు అంటే మృత్యు. ఇది లాస్ట్ చేంజ్. అంటే మనకి అంతవరకు కనిపిస్తుంది, అట్లీస్ట్ ఒక వ్యక్తి ఇంకొక పెరిగినట్లు, గ్రోత్ అయినట్లు అనిపిస్తుంది. అయితే లాస్ట్ దీంట్లో మనకి కనపడుతుంది అది వ్యానిష్. ఏమక్కడ వ్యానిష్ కాదు, మనం ఆత్మ మనం ఉన్నాము, మనం ఎప్పుడు కూడా ఎల్లప్పుడూ ఉన్నాము. మన అస్తిత్వం ఉంది, మన అస్తిత్వం. సో ఈ చేతనము, ఈ దేహము ఎంత మార్పులు పొందుతానో చేతనము మార్పు పొందలేదు. మాకు రాత్రి నిద్ర చేసినప్పుడు ఏమీ ఒక ఇదిలే, కంప్లీట్ ఒక మృత్యు స్థాయిలో ఉన్నట్లు, కంప్లీట్లీ అన్కాన్షియస్. ఏది కూడా మనకి గ్రప్తి లేదు. నేను ఎవరు, నేనేం, నా కార్యకలాపాలు ఏది కూడా గ్రప్తి లేదు. కంప్లీట్లీ డెడ్. ఒక టైం ఎవరో చెప్పింటారు, మేము వస్తున్నాం, మనం మీకు మీ యొక్క దీనికో మీ ఇంటికి వస్తున్నామా మేము, ఇట్లా మీ మందిరానికి. సో చెప్పింటారు, చాలా ఇంపార్టెంట్. వాళ్ళు వచ్చినప్పుడు మనం వాళ్ళని రిసీవ్ చేసేది, రావాల్సింది. అయితే నిద్ర చేసినాక మనకి సంపూర్ణంగా తెలియదు, ఆ వ్యక్తి వస్తున్నారు, వాళ్ళు ఎంతో మందిని తీసుకొని వస్తున్నారు, వాళ్ళకి మనం ఆ వ్యవస్థలు చేయాలి. సో నిద్ర అంటే ఇది కంప్లీట్ ఒకటి అన్కాన్షియస్, కంప్లీట్ ఫర్గెట్నెస్. సో ఇది ఒక చిన్న సమయానికి ప్రతిరోజు ఒక విధంగా మనము పొద్దున్న పూట పుట్టినట్లు, రాత్రి పూట మనము మరణించినట్లే, అంటే సంపూర్ణం మర్చిపోతాం. ఆమెకు ఒక 6 అవర్స్, 10 అవర్స్, 8 అవర్స్ మనము ఈ బాడీ దగ్గరికి ప్రజ్ఞ చేతనంతో ఉండము. ఇది ఒక విధంగా మృత్యునే. ఇది ప్రతిరోజు మనకి జరిగే ఒక మృత్యునే రాత్రి పూట. మరలా మనము ప్రాతకాలంలో మేల్కొన్నప్పుడు మరలా మనకు అంత గ్రప్తి వస్తుంది. నేను ఎవరు, నేను ఏమిటి చేయాలి, ఎక్కడున్నాను నేను, ప్రతి ఒక్కటి. సో ఒక విధంగా అది జన్మమే, ప్రతిరోజు మనకి ఒక జరుగుతుండే ఒక జన్మ. సో ఈ విధంగా ఒక అంత్యమున ఈ దేహంలో వృద్ధావస్థలో ఒక రోగంతోనో ఇంకొకటి మనకి నిజంగా ఒకటి మృత్యు నొప్పి వస్తుంది. నిజంగా మృత్యు అంటే ఈ దేహం ఇంకొక దేహానికి తథా దేహాంతర ప్రాప్తి ధీరస్తత్ర నమోచతి.
అశోచ్యాన్ అశ్మశోచస్వం ప్రజ్ఞావాదాంశ భాషసే గతాసూన్ అగతాసూంశ్చ నాను శోచంతి పండిత. ఇది ఇది ఇంకొక సూక్తమైన దేహం. సూక్తమైన దేహం అంటే భగవంతుడు చాలా కరుణామయ, పర్టికులర్లీ భక్తుడు మన భక్తి కార్యాలను చేసినప్పుడు మనకి ఇంకా మంచి స్థానాన్ని భగవంతుడు మనకు అనుగ్రహిస్తాడు. స్వల్పమపి అస్య ధర్మస్య త్రాయతే మహతో భయ నేహాభిక్రమ నాశో అస్తి ప్రత్యవాయన విద్యతే. స్వల్పమపి అస్య ధర్మస్య త్రాయతే మహతో భయ. సో మనం అది మన దీనిపైన దేహం మనం ప్రాప్తి చేస్తాం. యం యం వాపి స్మరన్ భావం త్యజత్యంతే కలేవరం తంతమేవైతి కౌంతేయ సదా తద్భావ భావిత. మన స్మరణ మన దీనిపైన సామాన్యంగా జరిగేది, మన కర్మ, ఆ కాలము, దానిపైన మనకి ధ్యానం దొరుకుతుంది. అది భక్తులు అయినప్పుడు మనకి భగవంతుడు ఇంకా విశేషంగా భగవంతుడు అనుగ్రహించింది మాకు. భగవంతుడు ఎంతవరకు ఉంటే భగవంతుడు మన సంపూర్ణ పరిపూర్ణత్వం పొంది తన నిజధామం భగవంతుడు స్వయం ధామమైన వైకుంఠం గోలోకం వెళ్ళే వరకు భగవంతుడు మన పైన మన విడియారు భగవంతుడు. ఇక్కడ భగవంతుడు ఇది చెప్తుండేది, ఈ దీంట్లో పూతన ఒక రాక్షసి భగవంతుడ దగ్గర వచ్చింది ఒక ఇషాభావంతో, భగవంతుడి ద్వేషంతో వచ్చింది. ఈమె భగవంతుడిని ఇది చేయాలి, ప్రేమించాలి అనేది రాలే. ఎవరు? పూతన. సో అంత ఒక ఈశాభావం, ద్వేషభావంతో వస్తేనో అయితే ఎలాగో శ్రీకృష్ణుని సేవ చేశారు. సో భగవంతుడ శ్రీకృష్ణ సేవ ఎంత గొప్పది, భగవంతుడి భక్తి కార్యం. అండ్ భగవంతుడు ఎంత గొప్పవాడు అంటే ఒక ఇది వచ్చిన ఒక ఇది ఇలా ఒక తల్లి తన పాపకి వాడు పాలు ఇచ్చేస్తారు. దాని నుండి ఇంకేమి ఫస్ట్గా మన ఫుడ్ అంతే, పాపగా ఉన్నప్పుడు ముఖ్యంగా అది నరిష్మెంట్ దేహానికి. లేకుంటే ఇంకా వేరే ఏది సోర్స్ చేస్తేనో అంత ఆరోగ్యము అంత ఇది రాదు. సో చెప్తారు పర్టికులర్లీ వీనింగ్ అనే పదాలు చెప్తారు. ఈ మదర్స్ మిల్క్ అదే ఫస్ట్ మంచి ఎవరికి పాపకి మంచి హెల్త్, మంచి ఆరోగ్యం, ఫుల్ లైఫ్లో అది ఇది కావాలి అంటే అప్పుడు తల్లి పాలు వాళ్ళు బాగా వాడు. సో వెనకాల సమయంలో చాలా సంవత్సరాలే అది ఉంటుండే ఒక కష్టం. ఇప్పుడు వింటాం యశోద నుండి కృష్ణుడు ఎంత పెద్దవాడితే ఒక 3, 4, 5 years వరకు కూడా తల్లి పాలు వాడు తీసుకుంటుంది. ఆ బ్రహ్మ విమోహనలీలా కూడా అప్పుడు వింటాం. ఇప్పుడు కృష్ణ ఆల్మోస్ట్ 5, 6 years అప్పుడు కూడా వాళ్ళంతా గోపికలు వాళ్ళకి వాళ్ళ పుత్రులుగా భగవంతుడు మార్పి లేకుంటే భగవంతుడు పాలు వాడింది తాగింది. సో ఇది చాలా ఆరోగ్యానికి ఇంకొకటి అది అవశ్యం, చాలా తల్లి పాలు. సో ఎనీవే ఇప్పుడు ఈ కూతన రాక్షసి వచ్చినప్పుడు ఒక సమారంభానికి కృష్ణుడి జన్మము దాన్ని సెలబ్రేషన్ జరుగుతుండే. సొంత గోపికలు అందరూ కూడా కొత్త వస్త్రాలు ధరించి ఆభరణాలను ధరించి వాళ్ళు వచ్చారు. సో ఆ ఒక సమారంభంలో ఒక ఫంక్షన్ ఫెస్టివల్ పండుగ అప్పుడు ఈ పూతన దేహం మార్పి రాక్షసి అవుతే దేహం మార్పి చాలా సుందరమైన అందమైన దేహం సో వచ్చారు. సో అప్పుడు వాళ్ళు చూసి అందరూ అనుకున్నారు మేబీ ఈ ఆమె లక్ష్మీదేవినే సాక్షాత్ వచ్చారేమో అంటే అంత దీనిగా వాళ్ళ ఒక వైభవము, వాళ్ళ దేహ కాంతి వాళ్ళు చూసి వాళ్ళకి అందరికీ ఆకర్షణ అయింది. సో ఎవరైనా ఒక చాలా విధిగా వస్తే మనం కూడా చాలా వీళ్ళు మర్యాద పురుషులు, చాలా గౌరవనీయులు అని మనం వాళ్ళకి ఆహ్వానిస్తాం. అది సహజమైన ఒక ఇది. సో వాళ్ళు అందరూ గోపికలందరూ వాళ్ళకి త్వరనే వాళ్ళకి అంత ఎక్కడ కూడా ఆటంకం లేదు. సో డైరెక్ట్గా కృష్ణ ఎక్కడున్నారు, యశోద రోహిణి అంత ఉన్నారు ఆ స్థలానికి వచ్చారు. యశోద రోహిణి కూడా వాళ్ళని నిలుపులేవాడు. అంటే వాళ్ళు కూడా వాళ్ళు చూసి వాళ్ళ ఒక దీన్ని చాలా గొప్ప వ్యక్తి ఎవరు వస్తున్నారు, మా పుత్రుడిని వాళ్ళు ఆశీర్వదించేకి వస్తున్నారు. సో ఆ విధంగా వాళ్ళు తెలుసుకొని వాళ్ళని ఆపలే, వాళ్ళు నిలిపలేదు. సో అయితే పూతన ఎంత ఉంటే చెప్తారు అది ఒక లోగా ఉండేది ఒక ఫైర్, అది బయటగా కనపడదు అంతే. సో వాళ్ళు కృష్ణునికి తన స్తనముని తన పాలు తాగేదానికి చేస్తారు. అప్పుడు ఇక చెప్తుండేది కృష్ణునికి తెలుసు భగవంతుడు దేవాది దేవుడు పూతన ఏ ఒక ఉద్దేశంతో వచ్చారని తెలుసు కృష్ణుడు. సో చెప్తారు అప్పుడు కృష్ణ ఆ వివరణలు మేము వింటాము. కృష్ణుడు కన్ను మూసుకొనేసారు. దాని ముందు కృష్ణుని చూసినప్పుడు పూతనకు కూడా తెలిసిందంట ఇది సామాన్య శిశువు కాదు, ఈ పాప
ఈ సంపూర్ణ విశ్వాన్నే నాశనం చేయొచ్చు అని దానికి ఆ శక్తి అదే అవగాహన ఒక క్షణంలో ఒక ఒక ఆ ఫీలింగ్ ఒక ఇది ఆలోచన వచ్చింది అని చెప్తారు భగవంతుడు హృదయంలో పూతనీయ హృదయంలో కూడా ఆ ఒక చింతన ఆ ఒక జ్ఞానం ఈ శిశువుగా ఉంటేనే ఈ పాప సామాన్య పాప కాదు, ఇది అంత శక్తిమంతుడు, షడైశ్వర్యపూర్ణ, ఐశ్వర్యస్య సమగ్రస్య వీర్యస్య యశస్శ్రియ జ్ఞాన వైరాగ్య భగవంతుడు సంపూర్ణ ఇది పొందాడు భగవంతుడు. అది ఎల్లప్పుడూ భగవంతుడికి అది ఉంది. ఎవరో లేరు, పుట్టినప్పుడు మనం ఒక చిన్న పాపగా ఉండి తర్వాత మనము ఒక శాలా కాలేజీకి వెళ్ళి ఒక జ్ఞానం పొందాలి, మనము జ్ఞానవంతులు అవ్వాలి, లేకుంటే మనము తర్వాత ఏదో ఒక యోగాభ్యాసం చేసి ఒక యోగిలు ఒక హిమాలయానికి వెళ్ళి లేకుంటే ఇంకేదైనా ఒకటి కష్టం ఎంత చేసి ఆస్టెరిటీస్ తపస్యలు చేసి తర్వాత ఒక యోగ సిద్ధిలు పొంది భగవంతుడు అవుతామంట. శ్రీకృష్ణుడు ఎల్లప్పుడూ దేవాది దేవుడు. సో పూతనకి త్వరనే అవగాహనమైంది ఆలోచన, ఇది సామాన్య శిశువు కాదు, సామాన్య పాప కాదు, చాలా శక్తిమంతుడు ఉన్నాడు. త్వరనే వాళ్ళకి కూడా తెలిసింది. ఓకే, భగవంతుడు త్వరనే చెప్తారు కన్ను మూసుకోండి సార్. భగవంతుడు కన్ను మూసిన తర్వాత అప్పుడు పూతనకి అది మర్చిపోతుంది అనుకుంటుంది ఒక సెకండ్కి. వాళ్ళు అప్పుడు దాన్ని వచ్చే కార్యం ఏమిటి, ఈ శిశువుని వధించాలి, కంసుడు ఆజ్ఞ వీడిని వధించాలి ఈ శిశువుని. ఆల్రెడీ కృష్ణుడు ఆ వ్యక్తి అనుకొని ఎంతో శిష్యుల్ని వధించారు. పూతన ఎంతో 1000 శిష్యులు ఎవరెవరో పాపలు ఈ సంపూర్ణ భూమిలో పుట్టారు, వాళ్ళందరినీ కూడా చంపింది ఈ ఎవరి పూతన. అంత ఒక ఏం చెప్పేది అంటే హృదయం, కఠోర హృదయం. సో ఎవరైనా వధించేకి రావాలంటే మర్డరర్ అంటే ఎంత క్రూరులు ఉండాలి, ఎంత దుష్టులు ఉండాలి, అది సామాన్యంగా. అయితే చిన్న పాపని ఎవరు వధించుతారు, పర్టికులర్ ఎవరైనా చిన్న పాప చూస్తే చాలా ఒక ఇది ఉంటుంది, అనుకంపం ఉంటుంది. ఒక్కొక్క టైం మీరు చూడవచ్చు, మీరు యూట్యూబ్లో వీడియోస్ ఒకటి ఏదో చెప్తారు, ఏదో ఒకటి క్రూర మృగము, ఆ మృగము కూడా ఏదో ఒకటి జింకనో ఇంకేదనో వధించుతుంది, చంపుతుంది. అది చంపిన తర్వాత అది చూస్తుంది తన పిల్ల ఏదైనా ఉంటే, చిన్న పాప ఉంటే దాన్ని అది వధించింది సహజంగా. దీంట్లో ఎన్నో దీంట్లో చూసేది వేరే దీంట్లో, అది అన్ని వైపు కాదు, అది ఎన్నో వైపు వాళ్ళు చిన్న పాపల్ని వాళ్ళు తింటారు. అది వాళ్ళు ఇది ఆ దేహంలో వాళ్ళ ఉండే ఇది అది వాళ్ళకి దొరికే ఒక ఇది ఇన్స్టింక్ట్స్, దాన్ని మేము చేయము. అది ఒక ఇన్స్టెన్సెస్ ఉంది దాంట్లో. క్రూర మృగాలు కూడా ఒక వేరే యావదైనా మృగాలు వాళ్ళ చిన్న పాపల్ని వాళ్ళు ఒక రక్షించేది కావచ్చు, వాళ్ళని వధించుగా ఉండేది కావచ్చు చూస్తాము. సో ఇది సహజంగా. సో అయితే పూతన ఒక మనుజ దేహంలా ఉండేది, అయితే రాక్షస స్వభావం ఎంతగా ఉంది అంటే ఒక చిన్న పాపల్ని అంత వధించే ఒక పాప కార్యం చేస్తున్నారు. గొప్ప పాపం, చిన్న పాపల్ని వధించేది పెద్ద గొప్ప పాపం. సో ఇప్పుడు కృష్ణుడు తెలుసు, కృష్ణుడికి ఇది ఏమి చేస్తుంది, ఇది ఎంతమంది పాపల్ని ఇది ఆల్రెడీ వధించింది రాక్షసి 1000 పాపల్ని. సో ఇప్పుడు ఆ పనిష్మెంట్ శిక్ష కావాలి. సో అది భగవంతుడు ఏకకాలంలో చేసేది సరిపోతుంది, ప్రతి ఒక్కటి సరిపోతుంది. ఒకటి శిక్ష కావాలి ఈ యొక్క రాక్షసికి, ఇంకొకటి ఎంత అవుతానో భగవంతునికి పాలు చూపిస్తున్నారు. సో అది ఎవరు చేస్తారు, అది ఒక తల్లి చేసేది. సో తల్లికి తర్వాత ఎలా మనము రెసిప్రొకేట్ చేయాలి ఇంకొక విధంగా. ఇప్పుడు కపిల మునిగా భగవంతుడు తన తల్లి దేవహూతి ఉద్ధరించాడు, తనకి దివ్య జ్ఞానం వసగి భగవంతుడు దేవతిని తన ధామంకి తీసుకొని వెళ్ళారు. నిత్యమైన వైకుంఠ లోకంలో, కపిల వైకుంఠంలో తల్లి స్థానంలో వసగారు ఎవరు, కపిలుడు. ఇప్పుడు అదే విధంగా శ్రీకృష్ణుడు ఈ రాక్షసి పూతని వచ్చింది, వాళ్ళని కూడా ఒక స్థానం ఇచ్చేదానికి ఒక ఆలోచన. సో భగవంతుడు భౌతికంగా చూసినట్లు వధించినట్లు వస్తేనే అవుతాయి, ఆధ్యాత్మికంగా తర్వాత మరణం అనేది వస్తుంది, ఇప్పుడైనా వస్తుంది, ఇక 10 సంవత్సరాలైనా వస్తుంది, ఇంకో 40, 50 సంవత్సరాలు, 100, 1000 ఎల్లప్పుడూ మృత్యు అనేది వస్తుంది. అంటే తర్వాత ఎక్కడ వెళ్తున్నాం, తర్వాత మనకి స్థానం దొరుకుతుంది, ఏ దేహం దొరుకుతుంది, అది ముఖ్యం. అది ఇప్పుడు తాత్కాలికమైన భౌతిక దేహము, ఇది తాత్కాలికమైన జగత్తు, అన్ని కూడా దీంట్లో తాత్కాలికమే. సో ఇప్పుడు భగవంతుడు పూతనకి తాత్కాలికంగా మరణము అనిపించవచ్చు, తాత్కాలికంగా ఒకటి ఏమో ఒక శిక్ష ఇచ్చినట్లు అనిపించవచ్చు. అయితే అంతిమున భగవంతుడు వాళ్ళకి ఇచ్చింది ఆశీర్వదించి నిత్యంగా కృష్ణుడు తల్లిగా వాళ్ళు
వైకుంఠధామంలో వాళ్ళు ఆ స్థానాన్ని పొందారు. సో అది అప్పుడు అది అయ్యేటప్పుడు కృష్ణుడు కన్ను మూసుకున్నారు అని చెప్తారు. కన్ను మూసుకునేది ఎంతతో కారణాలు ఉన్నాయి అని చెప్పేది ఎవరైనా చెప్తారా? ఏ కారణమున పూతన రాక్షసిని కృష్ణుడు వధించేటప్పుడు కళ్ళు మూసుకున్నారు? ఏ కారణం ఉంటుంది? ఏమి దాని నేను చెప్తాను ప్రభుజీ. చాలా మంది ధన్యవాదం ప్రభుజీ. ధన్యవాదాలు. చాలా మంది పిల్లల్ని అభంశుభం తెలియని పిల్లలందరినీ కూడా సంహరించింది ప్రభుజీ పూతన. అందువలన అటువంటి పాపిని చూడటం ఇష్టం లేక కళ్ళు మూసుకున్నారు. ఓకే మాతాజీ, ధన్యవాదాలు. ఒక కారణం. ఇంకొక కారణం వాళ్ళ ముఖం తల్లి చూస్తే స్థా- అసహ్యం అసహ్యం చూడరాదు, ఈ వ్యక్తి చూడడానికి అర్హుడు కాదు. ఓకే మాత, ఇంకా చెప్పండి మాత చాముండేశ్వరి మాత. తల్లి స్థానంలో ఉండిన స్త్రీని వధించవలసి వచ్చింది, కానీ ఆవిడికి ఈ జన్మ నుంచి ముక్తిని ప్రసాదించాలి. అది ఆవిడ స్వతసిద్ధంగా చేసింది కాదు, రాజాజ్ఞను పాలించడానికి వచ్చింది. అంటే ఆవిడ ధర్మాన్ని ఆవిడ చేసింది. మాతాజీ, సో ఆ విధంగా కూడా భగవంతుడు అది ఒక కారణం అని చెప్పేది. సో తల్లి ఒక ఫస్ట్ గా కృష్ణ పుట్టినప్పుడే నేను వచ్చింది అలా ఈ అసురుల్ని వధించేదానికి. అది ఇప్పుడు ఒక స్త్రీని వధించాలి పడుతుంది కదా, నేను ఈ స్త్రీ సమయంగా అమాయకం. సో దీన్ని వధించాలి, ఇది సరికాదు ఇది కదా. సో ఆ విధంగా కూడా భగవంతుడు ఇది కళ్ళు మూసుకోవాలి. ఎస్ మాతాజీ, అది ఒక కారణం. ఇంకేదైనా కారణం? హరే కృష్ణ ప్రభు. హరే కృష్ణ. అంటే ఇప్పుడు తన పాలనే తాగి తనని చంపవలసి వచ్చినందుకు కూడా అలా అనుకోవచ్చా ప్రభుజీ? సో ఇది అదే అలాగే నేను కొంచెం మర్చాను, ఆ చాప్టర్ చదవండి. అది పూతన పూతనీ సంహారం. సో ఇంకొకటి అది పూతనకి కూడా ఒక కాన్ఫిడెన్స్, ఆశ్వాసన. అంటే కళ్ళు తీసినప్పుడు డెఫినెట్లీ ఒక వ్యక్తిది మనము ఇది చూస్తాం. సో నేను నిన్ను వధించుతాను, చంపుతాను, ఆ విధంగా ఒక ముఖభావం ఉంటుంది. కళ్ళు మూసుకుంటే మనం శాంతమైపోతాం. సో పూతనకి ఒక ఆశ్వాసన భగవంతుడు. ఏం చేయాలో చెయ్యి, నో ప్రాబ్లం. సో నేను చిన్న పాపగా కృష్ణుడు కన్ను మూసుకొని సార్, చిన్న పాపలు కళ్ళు తెరుస్తారు, కళ్ళు మూస్తారు, వాళ్ళ ఆటలు, వాళ్ళ క్రీడలు జరుగుతూ ఉంటుంది. ఆ విధంగా భగవంతుడు పూతనకు ఒక కాన్ఫిడెన్స్, తన ఏం కార్యం చేయాలి కంటిన్యూ చేయండి, వధించే ఒక ప్రయత్నం చేయండి అనే విధంగా కళ్ళు మూసారు అనుకో. సో ఇంకా కొన్ని కారణాలు ఉన్నాయనుకుంటారు. సో ఎనీవే 3 కారణాలు. హరే కృష్ణ ప్రభు. హరే కానీ మరి శ్రీరాముడికి కూడా అలాంటి ఇది పరిస్థితి వచ్చింది కదా, తాటకిని సంహరించంటే స్త్రీ కదా అని సందేహిస్తాడు కదా. విశ్వామిత్రుడు ఇవి చాలా మహాపాపాలు చేసింది, స్త్రీ అని సందేహించుకుని నువ్వు చంపాల్సిందే ఇది అని చెప్పి మరి సంహరిస్తాడు కదా. శ్రీరాముడు చాలా బాధపడతాడని నేను రామాయణంలో చదవటం జరిగింది. మరి అది కూడా అంతే. అలాగే ఈయన కూడా తల్లి స్థానంలో ఉండి పాలించిన ఆవిడికి నేను చంపవలసి వస్తున్నానని, కానీ ఈవిడ చేసిన పాప కృత్యాలు ఈవిడ ముక్తి ప్రసాదించాలి, ఇంకా ఇది చాలని ఆవిడకి దాని గురించి కళ్ళు మూసుకున్నాడని నాకు భావన అనిపించింది. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, లైవ్ ఉంది ప్రభుజీ. ఎస్. సో భగవంతుడు పరమ దయాలు. సో దయ అనేది ఆ ఒక ఇది గుణము భగవంతుడు సహజ ఇది. సో ఆ భావం ఎక్కడ దీంట్లో మనము చూస్తున్నాం. సో ఎంత దయాలు అంటే ఎవరు అంత ఈశభావం, ఎంత ద్వేషభావం, భగవంతుడిని వధించే వచ్చే వ్యక్తి కూడా భగవంతుడు వాళ్ళకి అనుగ్రహించే ఇది అది ఇక్కడ చూస్తున్నాము. దానికోసము పరమదయం శ్రీకృష్ణ చైతన్య ప్రభు దయాకరు మోరి. తర్వాత తొమ్మిదిన శ్రీకృష్ణ చైతన్య ప్రభు దయాకరు మోరే, తోమ బినా కే దయాలు జగత సంసారే. సో మనం భగవంతునికి పాడేది, భగవంతుడు శ్రీ చైతన్య మహాప్రభువును అవతరించింది పరమ దయాలు భగవంతుడు. పరమ కరుణ బహుద్విజన నితాయ్ గౌర చాంద్ర సభ అవతార సార శిరోమణి, అవతార సార శిరోమణి. సో ఇక్కడ చెప్పేది అక్కడ భగవంతుడు ఏ విధంగా భగవంతుడు అన్ని ఎన్నో నానా విస్తరణాలు, కృష్ణ, రామ, నారాయణ, నరసింహ, వామన, శ్రీ చైతన్య మహాప్రభు. సో ఈ భగవంతుడు వచ్చే అన్ని అవతారాలను భగవంతుడు పరమ కరుణమయ్యాడు. ఈ భగవంతుడు మనకి
తనను చేర్చే ఒక విధానం అనుగ్రహిస్తాడు. చేర్చే మనకు ఒక ఒక సౌకర్యం భగవంతుడు కల్పిస్తాడు. ఇప్పుడు మనం వెళ్ళాము జగన్నాథ్ పూరిలో. సో జగన్నాథ ధామ మహత్వం మనకి ఎలా తెలుస్తా ఉంది? లేకుంటే మనము దీనికి మాయాపూర్కి వచ్చారు, లేకుంటే మీరు బృందావనం చూడొచ్చు. సో ఇప్పుడు మనం కలియుగ మధ్య మనుషులు, మనకి ఈ స్థలాలు ఉంది, ఈ స్థలాల ఒక మహత్వం ఉంది, అక్కడ జరిగిన ఒక ఇది లీలలు ఇవంతా శ్రీ చైతన్య మహాప్రభు రాలేకుండా అంటే మనకి ఇవంతా తెలుస్తా ఉన్నాం. ఎంత దగ్గరే ఉంది, ఇదేం దూరం లేదు. ఇది మనకు జగన్నాథ ధామం కావచ్చు, జగన్నాథ్ పురి, ఇది బృందావనం ఎంతో చెప్తారో అది 500 సంవత్సరాల వెనకాలే సంపూర్ణంగా అది నాశనం అయిపోయింది. నాశనం అంటే ఎవరికి తెలియదు. బృందావనం తెలుసు, అయితే ఏ స్థలంలో ఏమిటి ఇది భగవంతుడు అవతరించి ఇక్కడ చేసిన దివ్య లీలలు ఎవరికి ఏమి తెలియదు. శ్రీ చైతన్య మహాప్రభు శ్రీకృష్ణుడే అవతరించి భక్త రూపంలో వచ్చి భక్తుడుగా అది ఆ ధామంని మరలా అక్కడ ప్రకాశం చేశారు. తర్వాత జగన్నాథ్పురిని అలాగే జగన్నాథుడు దీన్ని చైతన్య మహాప్రభు వచ్చి అక్కడ నివసించి శ్రీ చైతన్య మహాప్రభును చేసే దివ్య లీలలు అక్కడ. సో ఆమెక ఈ దీనిని అవగాహన చేసుకునే దానికి, దీనిపైన నమ్మకం వచ్చేదానికి మనకి విధానం కూడా భగవంతుడు ఇచ్చారు. హరే కృష్ణ మంత్రము ఈ మహామంత్రం జపించే ద్వారా మనకు ఈ నమ్మకం వచ్చింది. ప్రతి ఒక్కరు మనము మన జీవనంలోనే అన్వేషించుకుంటే మనకు నమ్మకం లేదు, నాకు నమ్మకం లేదు, ఇది భగవంతుడు ఉన్నాడా, ఎవరు భగవంతుడు, ఎలా ఉన్నాడు, ఎట్లా ఉన్నాడు, అది కూడా నాకు లేదు. ఎంతో మంది ఒక మంచి ఒక భాగ్యవంతులు ఇంకొకటి ఇది మీరు మొదటి నుంచి కృష్ణ భక్తులుగా, కృష్ణ నారాయణ భక్తుడు, బాలాజీ భక్తుడు ఉండొచ్చు. అయితే ఎంతోమంది మనకు అది కూడా ఉండలే జీవనం ప్రారంభంలో. అయితే ఈ విధానం ఏమి చైతన్య మహాప్రభు ఇచ్చారు, ఇది హరే కృష్ణ మంత్రం జపించే దీని ద్వారా మనకు ఆ హృదయం కొంత పరిశుద్ధమై మనకు భగవంతుడ ఈ వాణి భగవద్గీత పైన, భాగవతం పైన, ఈ ధామాల పైన మనకు ఒక నమ్మకం వచ్చింది. సో ఇది భగవంతుడు శ్రీ చైతన్య మహాప్రభు ఒక అనుగ్రహం, ఈ యొక్క విధానం ఇది హరే కృష్ణ మహామంత్రం జపించే విధానం ద్వారా శ్రీ చైతన్య మహాప్రభు చెప్పేది సర్వసిద్ధి ఓయ్తుమా. ఎవరు దీన్ని ఆశ్రయించుతారు ఈ విధానాన్ని సర్వసిద్ధి దొరుకుతుంది. ఇప్పుడు మనకి చూస్తున్నాం, పూతనాకి దొరికింది ఆ స్టేజ్లో, భగవద్ధామం చేరారు మనకు ఇప్పుడు కూడా దొరుకుతుంది. ప్రతి ఒక్కరు మనకు ఈ హరే కృష్ణ మహామంత్రం జపించే విధానాన్ని స్వీకరించితే ఇది విధానం, ఇది ఒకేది అపరాధరహితంగా చేసే ప్రయత్నం చేస్తే సో మనకి పూతనకు దొరికే స్థానం మనకు కూడా దొరుకుతుంది. ఇది భగవంతుడు దయ, ఆ సమయానికి దీనికి భగవంతుడు వచ్చి మనకు అనుగ్రహించే ఒక విధానము. తనని చేరి మరలా మన స్థానం మనం భగవంతుడితో మన నిత్య స్వరూపంలో భగవంతుడి సేవలో మనం ఆనందంతో ఉండే మనకు భగవంతుడు ఇచ్చ. భగవంతుడికి ఏమి అక్కడ ఇదిలే, స్కేర్సిటీలే. అక్కడ భగవంతుడికి సర్వ షడైశ్వర్య పూర్ణుడు, భగవంతుడు ఆత్మారామ, ప్రతి ఒక్క విధంలో భగవంతుడు పూర్ణుడు. అయితే కూడా భగవంతుడు సహజంగా మనం భగవంతుడి భాగం, భగవంతుడు ఇదే అయిన కారణమున భగవంతుడు మరలా ఈ భౌతిక జగత్తు నుండి ఆధ్యాత్మిక జగత్తు తీసుకొని వెళ్తుంటాడు. చెప్తారు అన్ని దివ్య గుణంలో భగవంతుడు ఈ గుణం ఈ భౌతిక జగత్తు నుంచి ఉద్ధరించి ఆధ్యాత్మిక జగత్తుకు చేర్చేది. ఆ ఒక భగవంతునికి ఒక ఇదేది ఉంది, ఒక భగవంతుడు ఒక కార్యం కావచ్చు, లేకపోతే భగవంతుడు ఒక ఆలోచన కావచ్చు, భగవంతుడు ఒక ఇది ఆ గుణము భగవంతుడు అన్ని దాంట్లో గొప్ప గుణం. భగవంతుడు అన్ని గుణాలను మన ఈ భౌతిక జగత్ని మనం భగవంతుని విస్మరించి, భగవంతుని ద్వేషించి మనం ఇక్కడ వచ్చాము. మనం భౌతిక జగత్తు మనని ఉద్ధరించే ఒక భగవంతుల దివ్య గుణం ఏముంది, భగవంతుడు ఒక డిజైర్, భగవంతుడు ఇది దాని ఒక ఇది అది అన్ని దానికి నాకు గొప్పది. ఓకే, హరే కృష్ణ. దాన్ని స్మరించి ఆ గొప్ప గుణాన్ని ఉద్ధవులు చెప్తున్నారు. ఇంకెవరిని నేను ఆశ్రయించాను, ఇంకెవరిని ఆశ్రయించేది అవసరం ఉంది నాకు? అంత గొప్ప వ్యక్తి భగవంతుడు. సరిగా అవగాహనతో మనం ప్రతి ఒక్కరు శ్రీకృష్ణుని ఆశ్రయించాలి. సర్వధర్మాన్ పరిత్యజ్య మాం ఏకం శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో మోక్షయిష్యామి మా శుచః. సో శ్రీకృష్ణునే ఆశ్రయించాలి, ఇంకెవరిని ఆశ్రయించాలి. హరే కృష్ణ. అందరి భక్తులకి ధన్యవాదాలు.